수면은 우리의 건강과 삶의 질에 가장 큰 영향을 미치는 중요한 요소인데요. 하지만 평상시 숙면을 잘 취하지 못할 때 단순히 피곤함으로 느끼고 이 증상을 가볍게 여기는 경우가 많습니다. 생활건강 Q&A, 오늘 이 시간에는 코골이와 수면 무호흡에 대해서 자세히 알아보겠습니다. 먼저 정상적인 수면은 다음날 활동에 지장이 없을 만큼 밤에 잠을 잘 자고 낮에는 병적인 졸림이 없는 상태를 말합니다. 이상적인 수면 시간은 약 8시간입니다. 그러면 수면 주기는 먼저 깨어있는 상태와 수면 단계로 나눠질 수 있는데 수면 단계는 non-REM 슬립과 REM 슬립으로 나눌 수 있습니다. non-REM 슬립은 수면의 깊이에 따라서 얕은 잠이 N1, 다음 단계 N2, 가장 깊은 잠인 N3로 나눌 수 있습니다. 먼저 N-REM 슬립은 안정적이고 느린 심박동수와 호흡 상태를 나타내게 됩니다. 이 수면 상태에서는 에너지가 저장되며 조직의 성장과 회복이 일어나고 성장과 발달에 필요한 호르몬이 분비됩니다. REM 슬립에서는 심박동수와 호흡수가 규칙적이고 변동이 심해집니다. 이 상태에서는 꿈을 꾸게 되고 몸 근육의 긴장도는 저하되게 됩니다. 성인의 경우 보통 90분의 수면 주기를 가지고 정상 수면 중 4, 6회 반복하게 됩니다. 먼저 코골이란 좁아진 인두광, 목구멍을 통과하는 호흡 기류의 압력차로 목젖 및 영구개 등이 진동해서 발생되는 소리입니다. 이러한 코골이는 타인의 수면을 방해해서 부부나 단체 생활에 지장을 주게 되고 심한 코골이 환자 약 35%에서 수면 무호흡이 동반됩니다. 수면 무호흡으로 혈중 산소 감소 및 이산화탄소의 증가로 각성 및 수면 분절이 발생하게 됩니다. 이러한 현상으로 주간 졸림 및 피로감이 발생하며 그로 인해 운전 중 졸음이란 교통사고 위험성과 주의집중장애, 사회생활을 초래하게 됩니다. 또한 수면 무호흡 환자 약 50%에서 고혈압이 발생하고 고혈압 환자 약 30%에서 수면 무호흡이 동반됩니다. 특히 고혈압 환자 중 혈압이 조절되지 않는 경우 호흡 동반 여부의 확인이 필요합니다. 또한 무호흡은 부정맥, 심근경색과 같은 심혈관 질환을 유발할 수 있으며 수면 중 복부 압력 상승으로 인한 야간 배뇨 증상도 나타날 수 있습니다. 수면 무호흡 치료는 비수술적 치료와 수술 치료로 나눌 수 있습니다. 먼저 비수술적 치료는 비만의 경우 체중 감량 및 규칙적인 운동이 가장 중요합니다. 그리고 취침 전 술이나 안정제 사용은 코골이 및 수면 무호흡을 악화시키기 때문에 금지해야 합니다. 또 다른 치료로 양압기 사용이 있습니다. 양압기는 흡기 시에 자동적으로 양압기 기류를 공급하는 장치로 수습을 받을 수 없거나 수술 후 재발한 경우 중추성 무호흡에 효과적입니다. 이런 양압기는 수면 중 마스크를 장착해야 하므로 환자의 수능도에 문제가 있습니다. 또 다른 치료법인 수술적 치료는 비강, 인후두 폐쇄 부위를 제거하여 코골이, 기도 폐색을 방지하는 데 목적이 있습니다. 이런 코골이와 수면 무호흡증을 방치하면 더 큰 질환을 유발할 수 있는데요. 특히 학생들에게도 많이 발생하는데 이럴 경우 성장에 악영향을 끼칠 수 있다는 점 꼭 기억하셔야겠습니다. 생활건강 Q&A, 오늘 이 시간 여기까지입니다.